అందరికీ నమస్కారం. తారా లోకానికి స్వాగతం. అందరు ఎలా ఉన్నారండి? నేను బాగున్నాను, మీరు బాగుండాలి. ఈరోజు వీడియోలో డ్రై ఫ్రూట్స్ గురించి చెప్పాలనుకుంటున్నా. ఎలాగో నేను తెచ్చుకుంటున్నా, సరే మీతో కూడా ఒక మాట మాట్లాడదామని ఈ వీడియో చేస్తున్నాను అన్నమాట. ఇదైతే డ్రై ఫ్రూట్స్ ఒక 4-5 వెరైటీస్ వేసుంటారు. తేనెలో ఆల్రెడీ నానబెట్టేసి ఉంటారనమాట. కనిపిస్తున్నాయా? జీడిపప్పు, బాదం, ఎండు ద్రాక్ష, ఎండు ఖర్జూరం, మామూలు ఖర్జూరం, అవన్నీ తేనెలోనే వేసేసి ఉంటారు. ఇది రెడీమేడ్గా అనమాట. ఎవరైనా జాబ్ చేసే వాళ్ళు అనుకోండి, వాళ్ళు నానబెట్టుకొని తినేంత టైం ఉండదు అనుకున్నప్పుడు ఇది ఒక బాటిల్ కొనుక్కొని మీరు ఆఫీస్లో పెట్టుకోవచ్చు, లేకపోతే మీ హ్యాండ్ బ్యాగ్లోనో మీ క్యారేజ్ బ్యాగ్లోనో పెట్టేసుకోవచ్చు. షాప్లో అనుకోండి, షాప్లోనే పెట్టేసుకోవచ్చు. నేనైతే ముఖ్యంగా ఇది మా ఆయన కోసమే తీసుకున్నా. ఎందుకంటే నేను ఇంట్లో పిల్లల కోసము నానేసిన అవి నానబెట్టి వాళ్ళకి డ్రై ఫ్రూట్స్ పెడుతున్నా. మా ఆయన అయితే చీకటితో వెళ్ళిపోతారు. అంత చీకటితో నేను ఆ బాదం పప్పులు వలిచి అవన్నీ పెట్టేంత టైం ఉండదు. అంత పొద్దున్నే తినరు కూడా ఆయన. ఇలా ఒక బాటిల్ షాప్ దగ్గర పెట్టేసామనుకోండి, రోజుకి 1 స్పూన్ తిన్నా చాలు. తేనె మంచిదే ఆరోగ్యానికి, డ్రై ఫ్రూట్స్ మంచివే కాబట్టి ఉదయాన్నే లేచిన వాళ్ళకి ఖచ్చితంగా తొందరగా ఆకలేస్తుంది కదా. నేను వెళ్ళేదాకా పాపం టిఫిన్కి వెళ్ళడానికి కూడా ఉండదు ఆయనకి. నేను 9కి 8:30 పైనే కదా టిఫిన్కి పంపించడానికి వెళ్తాను. ఈ లోపల ఆకలి వేయకుండా కూడా ఇది ఒకటి 2 స్పూన్ తినేసాడంటే ఆరోగ్యానికి ఆరోగ్యము వస్తుంది. అలాగే ఆకలేసినప్పుడు ఏదంటే అది చెత్త తినకుండా ఇది మంచిది తినొచ్చు కదా, అందుకన్నట్టు ఇది అలా బాగా ఉపయోగపడుతుంది అనమాట. అదైతే మా ఆయనకి అలా పెట్టేసాను షాప్లో. ఇంకా డ్రై ఫ్రూట్స్ ఇంట్లోకి ఏమేమి తెచ్చుకుంటాము, అసలు డ్రై ఫ్రూట్స్ మన నిత్య జీవితంలో ఒక భాగంగా చేసేసుకోవాలి. ఎంతెంతో ఖర్చు పెడతాం డ్రై ఫ్రూట్స్కి. ఇంత ఖర్చు పెట్టాలా, ఎంత ఖర్చు పెట్టే అంత లేదు అనుకోవచ్చు చాలామంది. కానీ ఈ ఖర్జూరము అవి చాలా చీప్గానే వస్తాయి కదా, పెద్ద ఖర్చు కూడా పెట్టనవసరం లేదు. ఇప్పుడు వీటి ఖర్చు కాడ చూసుకుంటే ఏదైనా మనకు ఆరోగ్యం బాగలేదంటే హాస్పిటల్స్కి వెళ్తే వేలు ఖర్చు పెడతాం కదా. 1,000 రూపాయలు కాదనుకుంటే నెలకు 1,000 రూపాయలు అనుకొని పక్కన వీటి కోసం తీసి పెట్టుకుంటే, ముఖ్యంగా పిల్లలు ఇప్పుడు ఎగ్జామ్స్ టైము, వాళ్ళకి మనం ఎంత తిండి పెడుతున్నా అన్నం కూరల్లో వాళ్ళకి ఎంతని మనం పోషకాహారాలు ఇస్తున్నాం చెప్పండి. ఒకసారి ఆలోచించాలి మనమే. డ్రై ఫ్రూట్స్ అవి కంపల్సరీ రోజు పెట్టేటట్టు చూసుకోండి. అందులో ఈ ఎండాకాలం ఎండలు బాగా ముదిరిపోతున్నాయి. ఈ ఎండాకాలం అయితే ఇంకా వాళ్ళకి షర్బత్స్ అని, జ్యూసెస్ అని, అవి పండ్లు జ్యూసులు ఇవ్వలేకపోయినా పండైనా రోజు కనీసం ఏదో ఒక పండు వాళ్ళు తినేటట్టు చూసుకోవాలి. ఇవైతే నేను కొన్ని రకాలు తెచ్చుకున్నాను. నేను అన్ని రకాలు కూడా కేవలం మా పిల్లలు తినగలిగే రకాలే తెచ్చుకుంటా. తినే రకాలు అన్నీ తెచ్చిన వాళ్ళు అస్సలు తినరు. కొన్ని వాళ్ళు తినేవే తెస్తాను. కొన్ని అయితే వాళ్ళకి వీటిల్లో కలిపి 1-2 వేసేసి ఇచ్చేయచ్చు. అలాంటివి కూడా తీసుకొస్తాను. తెలియకుండా తినేస్తారనమాట. ఎండు ఖర్జూరం నానబెట్టి తింటే చాలా మంచిది, కానీ అది తినరు. వాళ్ళు తినరు అని ఖర్జూరం అస్సలు పెట్టకుండా ఉండకూడదు కదా అన్నట్టు మామూలు ఖర్జూరం. ఇదే ఇంకొకటైతే ఈత పండు లాగుంటుంది అనమాట ఖర్జూరంలోనే, అది చాలా ఇష్టంగా తింటారు. అవి ఉత్తవే ఇచ్చేసినా తినేస్తారనమాట. వాళ్ళు తినేవి కొంచెం ఎక్కువ తెచ్చుకొని, తిననివి కొంచెం తక్కువ తెచ్చుకొని వాటిల్లో కలిపి ఇచ్చేసేది. ఇదైతే బన్సీ రవ్వ, మామిడి తాండ్ర అయితే నేను ముఖ్యంగా దేవుడికి ప్రసాదంగా నైవేద్యంగా పెట్టడానికే తెచ్చుకుంటా. అది నైవేద్యంగా పెట్టిన తర్వాత పిల్లలకి ఇచ్చినా తినేస్తారు. పెద్దవాళ్ళమైనా 1-2 కదా తినేస్తాం, మంచిదే కదా అది కూడా. ఇదైతే బన్సీ రవ్వ కూడా ఉప్మా ఆరోగ్యానికి చాలా మంచిది. గోధుమ రవ్వే కొంచెం లావుగా ఆడిస్తారన్నమాట. ఇవి పుచ్చపప్పు, గుమ్మడి గింజలు, ఇవి కొంచెం తక్కువే వాడతాను. కాకపోతే మన బాడీలో
ఆయిల్ కంటెంట్ పెంచడానికి ఇవైతే చాలా ఉపయోగపడతాయి. కూరలు తిండి బాగా తినేవాళ్ళు అనుకోండి, మనం ఇంత ఆలోచించాల్సిన అవసరం లేదు. ఇప్పటి పిల్లలైతే ఎవరి పిల్లలని కాదు, అసలు పిల్లలే ఈ కాలంలో తిండి సరిగా తినటం లేదు. పిల్లల దాకెందుకు, మనం పిల్లలు అంటున్నాననే కానీ మనకు మనం ఆలోచించుకున్నా కానీ మనం మన గుండెల మీద చేసుకొని ఆలోచిస్తే నిద్ర లేసినప్పటి నుంచి నిద్రపోయేలోపు ఈరోజు నా బాడీకి నేను అంటే నా శరీరానికి నా ఆరోగ్యానికి సంబంధించి ఏదైనా మంచి ఫుడ్ తీసుకున్నానా అని ఆలోచించి చూడండి. పడుకునే ముందు ఎంతమంది తీసుకున్నాను అని చెప్పగలరు? ఏదో హడావిడి జీవితంలో ఏదో ఒకటి వండుకున్నాం, ఏదో ఒకటి తింటున్నాంలే అన్నట్టు తింటున్నాం, కానీ ఎవ్వరు పోషకాహారాల గురించి ఆలోచించము. మన ఆరోగ్యం గురించి అయినా పిల్లల ఆరోగ్యాలైనా అన్నీ అలానే ఉన్నాయి. కాకపోతే కొంచెంలో కొంచెం ఇలాంటివి తీసుకుంటే అది ఈ డ్రై ఫ్రూట్సే కాక నేను పిల్లలకి అప్పుడప్పుడు విటమిన్ ట్యాబ్లెట్స్ కూడా ఇస్తుంటాను. ఇవి మల్టీవిటమిన్ ట్యాబ్లెట్స్ దొరుకుతాయి కదా, అవైతే డాక్టర్ మనకి చెప్పనవసరం లేదు. నేనైతే మెడికల్ షాప్లో కొంచెం మంచివే తెచ్చి ఒక 3 మంత్స్కి ఒకసారి అలా వాడుతుంటాను. మనం ఇచ్చే ఆహారంలో పిల్లలకి పాలు ఇస్తున్న దాంట్లో కాల్షియం ఎంత శాతం ఉంటుందండి ఇప్పటి పాలల్లో? అందుకని మినరల్స్ విటమిన్స్ ఏమీ సరిగా అందటం లేదని నాకు అనిపిస్తుంది. పని మల్టీవిటమిన్ ట్యాబ్లెట్స్ వల్ల అయినా అప్పుడప్పుడు పిల్లలకి అన్ని విటమిన్స్ అందుతాయి అన్నట్టు ఒక 3 మంత్స్కి ఒకసారి అలా వాడతాను అనమాట. ఒక వారం రోజులు అలా వాడతాను. అవి కూడా ఎక్కువ వాడకూడదు. ప్రతి సంవత్సరానికి 365 రోజులు వాడకూడదు అనమాట. మెడికల్ షాప్ అతను మీరు కానీ వాడుకునే పని అయితే మీ దగ్గరలో ఉండే డాక్టర్నో మెడికల్ షాప్ అతను సరిగ్గా కనుక్కొని వాడండి. ఏదో ఒకటి చిన్న చిన్నవైనా మన ఆరోగ్యం గురించి. ఇప్పటి రోజుల్లో అయితే నిద్ర లేస్తే హార్ట్ అటాక్స్, గ్యాస్ ట్రబుల్కు కూడా మంచి ఇంట్లోనే తయారు చేసుకునే పొడి ఒకటి ఉంది. అది మీకు ఇంకొక వీడియోలో చూపిస్తాను. ఎక్కువ మందులు వాడకుండా గ్యాస్ ట్రబుల్కి కూడా ఇప్పుడు ఎక్కువ వినేది ఇవే, గ్యాస్ ట్రబుల్, హార్ట్ అటాక్స్, ఇవి రెండే ఎక్కువ వింటున్నాం. వీలైనంత వరకు మన ఆరోగ్యాన్ని బాధ్యతలు తీరే వరకైనా మనము మన ఆరోగ్యాన్ని చూసుకోవాలి, పిల్లల ఆరోగ్యాన్ని చూడాలి. ఇది రాగి పిండి. నేను ఇంతకుముందు చూపించిన మల్టీగ్రెయిన్ పిండి ఉంది. ఇది కూడా ఉత్త రాగి జావే అడుగుతుంటారు అప్పుడప్పుడు పిల్లలు. ఇవన్నీ డ్రై ఫ్రూట్స్ అన్నీ నానబెట్టి నేను పిల్లలకి ఎలా ఇస్తాను అనేది ఇంకొక వీడియో చేస్తానులేండి. అది రోజు ఒకేలాగిచ్చినా తినరు పిల్లలు. రకరకాలుగా ఇవ్వాలి, వాళ్ళకి నచ్చేటట్టు అలా మార్చి ఇస్తూ ఉంటే తింటారు. ఆ రాగి మాల్ట్ కూడా అచ్చం ఒకసారి రాగి మాల్ట్ అలా ఇద్దాం. సరే పిండి ఉన్నింది, అది ఎలా ఉందో మనం ఆడించుకునేటట్టు ఉందో లేదో చూద్దాంలే అన్నట్టు చిన్న ప్యాకెట్ ఒకటి తెచ్చాను. ఇవన్నీ కూడా పెద్ద పెద్ద సూపర్ మార్కెట్స్లో రేట్లు ఎక్కువగా ఉంటాయి. మనకి అవే కళ్ళకి ముందు అవే కనిపిస్తాయి కాబట్టి వాటిలోనే దూరేస్తుంటాం. అలా కాదు, మంచి బజారుల్లో కూడా పాతకాలం షాప్స్ ఉంటాయి. వాటిల్లో కొంచెం ఇవి హోల్సేల్ రేట్కే వస్తాయన్నమాట. అవి చూసుకోండి మీ ఏరియాల్లో. మాకైతే స్టోన్ హాస్పిటల్లో ఎప్పటి నుంచో తీసుకునే షాపు. ఇవన్నీ ఒకే దగ్గర దొరుకుతాయి అన్నమాట. చాలా పాత షాపు. ఇవి డబల్ రేట్ ఉంటాయి సూపర్ మార్కెట్లో అయితే. అలాంటి దగ్గరలో కొంచెం హోల్సేల్ రేట్కే వస్తాయి అన్నమాట. ఇవాళ వీడియో అయితే ఇదేనండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.